어두섬을 걷다오는 백성은 큰 빛을 봅니다. 아무비 땅에 사는 분들에게 빛이 비칩니다. 당신께서는 즐거움을 많게 하시고 기쁨을 크게 하십니다. 사람들이 당신 앞에서 기뻐합니다. 수확할 때 기뻐하듯 전리품을 나눌 때 즐거워하듯 정녕 당신께서는 그들이 짊어진 멍에와 어깨에 맨 장대와 부욕한 독반의 모든 일을 미디아를 치던 그날처럼 부수십니다. 땅 흔들며 저벅거리는 군화도 피 속에 뒹군 군복도 모조리 화염에 쌓여 불꽃의 먹이가 됩니다. 우리에게 한 아기가 태어났고 우리에게 한 아들이 주어졌습니다. 왕권이 그의 어깨에 누이고 그의 이름은 놀라운 주님과 용맹한 하느님, 영원한 아버지, 평화의 군왕이라 부르입니다. 다윗의 왕자와 그의 왕국 위에 놓인 그 왕권은 강대하고 그 평화는 끝이 없습니다. 그는 이제부터 영원까지 공정과 정의로 그 왕국을 굳게 세우고 지켜갑니다. 만군의 주님이 열정이 이를 이루십니다. 주님의 말씀입니다.